ఈ విషయం మీకు తెలుసా? ఆర్ఓలో క్యాండిల్‌లో టేస్టింగ్ బాల్స్ ఏస్తారనమాట. క్యాండిల్ అంటే ఆ స్పన్‌లో ఏస్తారనమాట. ఎందుకంటే దానివల్ల గార కట్టకుండా సాల్ట్స్ ఓపెన్ అవుతాయి గార కట్టకుండా. దానివల్ల మనకు ఫిల్టర్స్ బిన్న చెడిపోకుండా ఉంటాయి. ఫిల్టర్స్‌లో గార కట్టకుండా లైఫ్ ఎక్కువొస్తాయి. పైగా మనకు సాల్ట్స్ యాడ్ అయ్యి వస్తాయి కాబట్టి మనకు హెల్త్ ప్లస్ అన్నమాట. మనకు సర్టెన్ సాల్ట్స్ ఉండాలా నీటిలో. అంటే సింపుల్‌గా ఎప్పుడంటే టీడీఎస్ ఉంటుంది కదా! ఆ టీడీఎస్ లో అయినా మనకు హెల్త్ ఇష్యూస్ వస్తాయి. అది కరెక్ట్‌గా మెయింటైన్ అవ్వాలంటే ఇలా వేయాలి. ఈ విషయం మీకు తెలుసా? ఆర్ఓలో క్యాండిల్‌లో టేస్టింగ్ బాల్స్ ఏస్తారనమాట. క్యాండిల్ అంటే ఆ స్పన్‌లో ఏస్తారనమాట. ఎందుకంటే దానివల్ల గార కట్టకుండా సాల్ట్స్ ఓపెన్ అవుతాయి గార కట్టకుండా. దానివల్ల మనకు ఫిల్టర్స్ బిన్న చెడిపోకుండా ఉంటాయి. ఫిల్టర్స్‌లో గార కట్టకుండా లైఫ్ ఎక్కువొస్తాయి. పైగా మనకు సాల్ట్స్ యాడ్ అయ్యి వస్తాయి కాబట్టి మనకు హెల్త్ ప్లస్ అన్నమాట. మనకు సర్టెన్ సాల్ట్స్ ఉండాలా నీటిలో. అంటే సింపుల్‌గా ఎప్పుడంటే టీడీఎస్ ఉంటుంది కదా! ఆ టీడీఎస్ లో అయినా మనకు హెల్త్ ఇష్యూస్ వస్తాయి. అది కరెక్ట్‌గా మెయింటైన్ అవ్వాలంటే ఇలా వేయాలి.